ปทินนกะแห่งธรรมะ สัพเพเหระก็มาปบมาปะกับญาติกับโยมอีกเช่นเคย มาปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เป๋นเวลาปอสมควร เอาละ ญาติโยม เฮาต้องมาไหว้พระสวดมนต์กั๋น ต๋ามตี้เฮาเกยปฏิบัติมา เปื้อเป๋นมังคละ เป๋นมงคลสืบต่อไป ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะโตหังภะคินี อะริยายะชาติยาชาโต นาภิชานามิ สัญจิจะปะนัง ชีวิตา โวโรเปตา เตนะสัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยนะ พนาเปตวานะ สัมปะสาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิทานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ คัพพัสสะ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายเป็นพระราชกุศล พระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนกับลูกกับหลานว่า ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตอง ใก้เคียงวัดหนองตอง ตะวานี้ฝนตกนะครับ วันค่ำ เมื่อเจ๊าก่อนงายก็ตก กิ๋นข้าวงายก็ตก กิ๋นข้าวตอนก็ตกหนัก ตอนบ่ายก็ตกหลาย ป๋ายแถมคืนตี้ผ่านมาฝนก็ตก น้ำก็จึงนองในบริเวณวัดหนองตอง แล้วก็ออกไปต่างอำเภอไปเตสนาธรรม ก็ปะฝนอย่างเงี้ย บ่รอดไปได้สักหมู่บ้าน สำหรับลมนั้นก็ปอแฮงอยู่ต๋ามปกติ จะว่าบ่แฮงก็แฮงอั้นละเหมือนกั๋นนะเนาะ แต่ว่าบ่ได้เกิดความเสียหายใดๆ ทั้งสิ้น ปัจจุบันนี้อุณหภูมิ 26 องศานะ 26 องศา ตะวานี้อาตมาภาพฉันเจ๊าแล้วก็ตึงไปไหน อยู่กับวัดอยู่กับวาเนาะ พอดีตะวานี้ก็มีญาติมีโยมศรัทธาวัดเฮาเนี่ย ได้จากไปแหมคน อายุ 85 ปี๋ ก็ลูกเต้าหลานเหลนก็ตั้งศพไปตี้ศาลาวัดเนี่ยนะ ญาติโยม เมื่อตะวานนี้ได้ออกปฏิบัติต๋ามหน้าตี้ ในฐานะเป๋นเจ้าคณะผู้ปกครองโครงก๋านธรรมทูต ก็มีต้านรองตังสอง แล้วก็ธรรมทูตตุ๊เจ้าไปร่วมงานกั๋นนัก ฝนตกนึกจะว่าบ่มีใผละกา ยังมีคณะศรัทธา บ้านถาวรธรรม บ้านใต้เหนือตะวันออกปากั๋นไป แต่ว่าตะวานนี้ยอดคนมันจะมี 170 กว่าคนเท่านั้นเอง เพราะว่าฝนมันตก และตำบลเปิ้นก็มีหกเจ็ดหมู่บ้าน ก็ต้องขอขอบใจ๋ต่อต้านนายกเทศมนตรี คณะผู้บริหารทุกคน ตลอดป้อกำนันผู้ใหญ่บ้าน ปี้น้องประชาชนญาติโยมทุกหมู่เหล่าทุกเพศทุกวัย ตี้ไปร่วมกั๋นทำกิจกรรมกิจก๋านในตางพุทธศาสนา คือฟังเทศน์ ก็อาตมาภาพนั้นเองเป๋นองค์เทศน์ ปี๋นี้เจ้าคณะอำเภอเหมาหมดกู้งานนะ เทศน์แล้วกั๋นเทศน์กั๋นธรรมหยังก็เอาเข้าคณะสงฆ์ ไม่ได้เอาแม้แต่ใบเดียว ฉะนั้นญาติโยม งานคืองาน หน้าตี้คือหน้าตี้ ก็ต้องขอขอบใจ๋ต่อป้อออกแม่ออก ขนาดฝนตกบะบะบะยังปากั๋นไปอยู่เนาะ นะ เปิ้นว่าใจ๋เถิงแต๊ๆ คนใจ๋บ่เถิงก็อย่าอ้าง ลบป๊อดลบแป๊ดอะ ถ้าบ่สบายป้อง เจ็บหัวเมาหัว ไปยากลำบาก บางคนติดละคร ติดหนังน้อย ก็เลยบ่ไป บางคนก็ตึงไปด่านะ นั้นก็เป๋นเรื่องของแต่ละบุคคล ต่างจิตต่างใจ๋ต่างวาระ มันคงจะกึ๊ดบ่เหมือนกั๋น ก็ใจ๊เวลาแสดงธรรมะ กลับมาเถิงวัดก็ 3 ทุ่มป๋าย ออกขึ้นมาก็พอจะ 3 ทุ่มป๋ายน้อยละ ฉะนั้นต้องขอขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ขอบใจ๋ต่อป้อสมสายสุดเน่อ ป้อสมเน่อ เปิ้นอยู่บ้านยังเปานั่นน่ะ ตำบลสันผักหวาน อำเภอหางดง อายุป้ออุ๊ยนี่ได้ 93 ปี๋ เอา อายุมั่นขวัญยืนแต๊ ได้ร่วมเป๋นก๋องทุนในก๋านจัดซื้อเครื่องมือก๋านแพทย์ เครื่องช่วยหายใจ๋ และเตียงนอน อุปกรณ์เกี่ยวกับ เอามอบไว้ห้องฉุกเฉิน หรือห้องไอซียูของโรงพยาบาลหางดง ป้อเปิ้นก็หื้อฮอมมา 1,200 ก๋องบุญ ก็ต้องขออนุโมทนาขอบใจ๋ต่อโยมป้อเป๋นอย่างนัก ขออนุโมทนาขอบใจ๋ต่อป้อศรีแม่เพียร นะ ชัยพนัส ลูกเต้าหลานเหลนญิงจายบ้านก๋องขิง อำเภอหางดงเจียงใหม่ ได้มาร่วมบุญกุศล 2,953 ก๋องบุญ อันนี้จะตานไปกับต๋นกับตั๋ว ตานไปหาป้ออุ๊ยยังแม่อุ๊ยต่อมกา ตลอดจ๋นญาติปี้น้องตังหลายอยู่ผู้คน ต้องขอขอบใจ๋ต่อญาติต่อโยมตี้จ้วยกั๋นคนละไม้จ้วยกั๋นคนละมือ ต้านตังหลาย นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็เป๋นกำตี้ได้ยินกั๋นมาบ่อย ก็หมายความว่าจาอี้ ต้านตังหลาย นอนสูงหื้อนอนคว่ำเนี่ย ในฐานะตี้เฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ระดับฐานะของคนก็แตกต่างกั๋นไป ก็เป๋นต้นว่านายจ้างกับลูกจ้าง หรือบ่าอั้นเฮาก็ดำรงต๋ำแหน่งนั้นนั้นนี้นี้ อาตมาภาพเป๋นเจ้าคณะอำเภอ เป๋นเจ้าคณะผู้ปกครอง หม มื่อเฮาเป๋นนาย ก็หื้อพึงผ่อยังคนตี้ทำงานร่วมเฮา เฮาก็ต้องผ่อตุ๊เจ้าตังหลาย ตั้งแต่รอง ตั้งแต่เจ้าคณะตำบล พระสังฆาธิการตังหลาย มีหยังได้รับความเดือดร้อน มีหยังต้องจ้วยกั๋นจัด จ้วยกั๋นทำ อันเนี้ยเปิ้นว่า ถ้านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย นอนหงายนั่นก็หมายความว่าเฮาเป๋นลูกน้องเปิ้น เฮามีเจ้านาย เฮามีหัวหน้า หมู่บ้านเฮามีก็เก่าแก่ ตำบลก็มีกำนัน มันเกิดเรื่องเกิดราวเกิดหยังขึ้นมาเนี่ย มันจะลำบาก ฉะนั้นท่านตังหลาย เฮาจะต้องมีก๋านเผื่อแผ่ซึ่งกั๋นและกั๋น นายตี้ดีเปิ้นบอกว่าจัดก๋านงานหื้อลูกน้อง ทำต๋ามสมควรแก่ก๋ำลัง แก่ความสามารถ แก่ความฮู้ และสอง หื้ออาหารและรางวัล แบ่งปั๋น ได้กิ๋นหยังก็แบ่งหื้อเขา เถิงเวลาตี้สมเปิงควร ก็มอบรางวัลหื้อ จะเป๋นอะหยังก็ได้เป๋นรางวัล เขาจะฮักเฮา เขาจะบ่จังเฮา และฮักษาพยาบาล เวลาเขาเจ็บไข้ได้ป่วย เฮาก็จ้วยเขาเยียะ หื้อเขาฮักษา เวลาเจ็บไข้ได้ป่วย เฮาจ้วยเขา นะ ถ้าเป๋นหน้าตี้ของหัวหน้า และแจกของตี้มีรสแปลกๆ ประหลาดหื้อกิ๋น ลูกน้องก็ดีหยังก็ต๋าม เวลาเฮาได้กิ๋นหยังของดีๆ ล้ำๆ เป๋นต้นว่าลิ้นจี่กา มะม่วงกา ทุเรียนกา ลางสาดกา หรือหลายสิ่งหลายอย่าง เฮาก็แบ่งปั๋นหื้อเขา มันเป๋นก๋านผูกจิตผูกใจ๋ มัดจิตมัดใจ๋นะ แล้วก็ปล่อย เมื่อมีวันหยุดนะ และวันพักผ่อนหย่อนใจ๋ ก็ปล่อยไปต๋ามโอกาสต๋ามเวลา บ่ใจ้จะเขเปิ้นเยียะก๋านตลอดเต้าเฒ่าเต้าต๋ายทุกวัน มีวันหยุดวันหย่อนอย่างนั้นก็ใจ๊บ่ได้ ฉะนั้นหมู่เนี้ยกล่าวโดยย่อ มันเป๋นหน้าตี้นะ มันเป๋นหน้าตี้ของหัวหน้า ของนายจ้างจุผู้จุคน ผู้ปกครองจุผู้จุคน ทีนี้เมื่อนายจ้างก็ดีแสนดี หัวหน้าก็ดีแสนดี เฮาเป๋นคนตี้ต่ำกว่า เปิ้นบอกว่าจะต้องทำก๋านทำงานนะก่อนเจ้านาย สมมุติงานเปิ้นเปิด 8 โมง เถิงเวลาปุ๊บ เฮาก็เข้าทำงานปั๊บ เวลาเลิกเฮาก็เลิก ถ้ามีเวลาต้องจ้วยกั๋นบางสิ่งบางอย่างก็จ้วยกั๋น คนอื่นก็มองหัน คนทำงานก็มองหัน นายจ้างก็มองฮู้ ว่าเฮาเนี่ยทำก๋านทำงานนะ โดยก๋านเสียสละต่อเจ้าต่อนาย มีก๋านทำก๋านทำงานก่อนเวลา แล้วก็เลิกต๋ามเวลา และอีกประก๋านนึ่ง เอาเป๋นลูกจ้างเนี่ย เวลาเลิกงานหื้อมันเหมาะ ต้องเลิกทีหลัง บ่ใจ้ว่าไปนอนหลับคาบอยู่ตี้ไหน บ่ใจ้นะ เลิกทีหลัง แล้วก็ถือเอาของตี้เจ้านายมาแบ่งปั๋นหื้อเต้าอั้น บ่ลักบ่จก บ่โลภบ่โกง เอาหยังมา ทำงานด้วยความดี ด้วยความซื่อสัตย์ ด้วยความสุจริต สำคัญก็นำคุณงามความดีของเจ้านายเนี่ย เอาไปสรรเสริญ ไปอู้คนนั้น ไปอู้คนนี้ก็ดี มันเป๋นหน้าตี้ของบ่าว ของลูกจ้าง ของทุกคนตี้เฮามีเจ้านายอยู่ ฉะนั้นญาติโยมนอนสูงนอนคว่ำ นอนต่ำนอนหงาย ก็คือระหว่างเจ้านายกับบ่าว คือคนฮับใจ๊ จะต้องพึงปฏิบัติอย่างนี้ ญาติโยมต้านผู้ฟังทุกท่านทุกคน ระยะนี้มีโรคระบาด โรคไข้หวัดใหญ่ โรคอะหยัง ก๋ายพันธุ์เป๋นหยัง ติดกั๋นนัก มีป้อออกคนนึ่ง ได้ 20 กว่าวันละ มันจะหิว มันจะเพลีย มันจะอ่อน โยมคนนี้ซ้ำไปหื้อลงปอดเนี่ย ไปไหนก็ลำบาก จะทำก๋านทำงานก็ลำบาก ก็ต้องคอยระมัดระวังเน่อ กะลงกะลา อะหยังก็ดี ก๊อกก็ดี น้ำมาขัง ปะกระทอก ปะกระทอกเหีย เพื่อชีวิตของตัวเอง เพื่อญาติพี่น้องของตัวเอง ถ้าขังไว้ ยุงลายมันจะมาไข่อย่างนั้นแล้วเนาะ เพราะอันนี้ตั๋วแสบ บินวื้อๆ ว่าๆ ไปกัด และยุงนี่มันนำเชื้อพาหะต่างๆ เกิดขึ้นได้ ฉะนั้นก็ต้องระมัดระวังของใผของมัน อันนี้ก็เตือนไว้กับญาติกับโยม เอาละ วันนี้อู้จ๋าไปมา ก็พอสมควรแก่เวลา อายุ วัณโณ สุขัง พลัง พบกันใหม่โอกาสหน้า เจริญพร จิตเราก็จะมั่นคง เพราะฉะนั้นสติก็เป็นผู้ที่เคลียร์พื้นที่ เคลียร์พื้นที่ ดังเช่นเสือพราน ทหารพรานอย่างเงี้ย อยู่ข้างหน้าของทหารทั้งหมด ถือว่าเป็นผู้กล้า เคลียร์พื้นที่ทั้งหมด ตำรวจถึงไปตาม ทหารถึงไปตาม ทหารพรานไปก่อน สติจะเป็นแบบนั้น เพราะฉะนั้นสติจึงเป็นผู้ฝึกจิต จิตของเรามันจะต้องอาศัยสติก็ดี อาศัยความอดทนก็ดี ในตัวสติมันก็ประกอบไปด้วยความอดทน ในตัวสติมันก็ประกอบไปด้วยวิริยะภาคเพียร ธรรมะของพระพุทธเจ้ามันเป็นกำลัง หรือมันมีพลังในตัวมันทุกๆ หัวข้อธรรมะ เพราะฉะนั้นธรรมะของพระพุทธเจ้าสอนให้เรารู้เรื่องอารมณ์ แก้ไขเรื่องอารมณ์ ไม่ให้เรายึดติดในรูป รส กลิ่น เสียง สิ่งเหล่านี้เป็นอันตรายของผู้ปฏิบัติธรรม รูปเกิดขึ้นเราก็ไปติดในรูป รสเกิดขึ้นก็หลง กลิ่นเกิดขึ้นเราก็หลง เสียงเกิดขึ้นเราก็หลงเนี่ย รูป รส กลิ่น เสียงเนี่ย เป็นอันตรายต่อผู้ปฏิบัติ เราจะมีสติรู้ อยู่เหนือสิ่งที่เรารู้ เราจะบำเพ็ญสัจจะ เราจะบำเพ็ญสัจจะ มีสติที่จะบำเพ็ญสัจจะ ไม่ตอบสนองสิ่งที่เรารู้ทั้งสิ้นที่มันกระทบตา หู จมูก ลิ้น กาย ใจ เราจะไม่ยึดติดที่อายตนะมันสัมผัสถูกต้อง เราจะรู้และเราจะละ เรารู้และเราจะวาง เรารู้เราก็จะปล่อย เราจะไม่ยึดติด เรามีสติฝึกจิต มีสติอบรมจิต จิตนั้นก็จะเป็นจิตของผู้รู้ เมื่อจิตเป็นผู้รู้ จิตมันก็จะละความโลภ ความโกรธ ความหลง จิตนั้นจะมีสติที่จะอยู่เหนือโลภะ โทสะ โมหะ ปรากฏเกิดขึ้น ไม่มีความหมาย เพราะมีสติรู้จะอยู่เหนือความโลภ ความโกรธ ความหลง อยู่เหนือโลภะ โทสะ โมหะ ตลอดกาลเวลา